다음 영상에서 만나요. 바이프 사이드 크로스, 리커버 사이드 샤플, 비하인드 사이드 크로스, 카운트, 1, 2, 3, 4, 5, 6, 7, 8, 섹션 2, 사이드 터치, 오른쪽 사선 보면서 킥 볼 크로스, 왼쪽 4분의 1탄, 셔틀, 왼쪽 2분의 1탄 하면서 셔틀, 볼, 스텝, 카운트, 1, 2, 3, 4, 5, 6, 7, 8, 섹션 3, 본발 사이드 투게더, 볼, 스텝, 왼쪽 4분의 1탄, 셔틀, 카운트, 1, 2, 3, 4, 5, 6, 7, 8, 섹션 5, 그리고 왼쪽 4분의 1턴, 골발 사이드라이, 리커버, 비하인드, 사이드, 크로스, 왼발, 사이드라이, 리커버, 왼쪽 4분의 1턴, 포스터 스테. 카운트. 1, 2, 3, 4, 5, 6, 7, 8. 카운트는 옵션이 있어요. 옵션, 왼쪽 3분의 1턴 하면서 사이드라이, 스위브를 맞추면 돼요. 오른쪽, 왼쪽 스위브를, 오른발, 비하인드, 사이드, 크로스. 또 스위브를 왼쪽, 오른쪽, 왼쪽 3분의 1턴, 포스터 스테. 카운트. 1, 2, 3, 4, 5, 6, 7, 8. 카운트 옵션으로 풀카운트 할게요. 1, 1. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8. 1, 3, 4, 7, 8. 1, 2, 3, 4, 6, 7, 8. 감사합니다.